టాబ్లెట్స్ ఫస్ట్ టాబ్లెట్లు ఎట్లా ప్రిపేర్ చేస్తారు అంటే టాబ్లెట్స్ వచ్చేసి మనకు గ్రాన్యూల్ డ్రాప్స్ ఉంటాయి కదా ఆ గ్రాన్యూల్ డ్రాప్స్ కి బైండింగ్ ఏజెంట్స్ యాడ్ చేస్తారు బైండింగ్ ఏజెంట్ తో పాటు ఎక్సిపియెంట్ యాడ్ చేస్తారు ఎక్సిపియెంట్ యాడ్ చేసి కంప్రెస్ చేస్తారు కంప్రెస్ చేసి ఏమవుతది టాబ్లెట్ వస్తుంది ఇక్కడ గ్రాన్యూల్స్ కాకుండా సమ్ టైమ్స్ ఏం యూజ్ చేస్తారు పౌడర్ యూజ్ చేస్తారు పౌడర్ యూజ్ చేసి బైండింగ్ ఏజెంట్స్ యాడ్ చేస్తారు నెక్స్ట్ ఎక్సిపియెంట్స్ యాడ్ చేస్తారు ఈ యాడ్ చేసి కంప్రెస్ చేసి ఏమవుతది టాబ్లెట్ వస్తుంది టాబ్లెట్ అంటే ఒక టైప్స్ ఆఫ్ టాబ్లెట్ ఏ విధంగా చూద్దాం ఫస్ట్ కంప్రెస్డ్ టాబ్లెట్ వచ్చేసి పారాసిటమాల్ టాబ్లెట్ మనం రెగ్యులర్ గా చూస్తుంటాం కదా అందరి ఇళ్ళల్లో పారాసిటమాల్ టాబ్లెట్స్ ఇంకో కంప్రెస్డ్ చేస్తే ఈ విధంగా పారాసిటమాల్ టాబ్లెట్ నెక్స్ట్ థింగ్ వచ్చేసి మల్టిపుల్ కంప్రెస్డ్ టాబ్లెట్ నెక్స్ట్ కోటెడ్ టాబ్లెట్ షుగర్ కోటెడ్ ఫిలిం కోటెడ్ షుగర్ కోటెడ్ ఫిలిం కోటెడ్ షుగర్ కోటెడ్ లో మల్టీవిటమిన్ టాబ్లెట్స్ ఉంటాయి చూడండి ఈ విధంగా ఇలా मल्टी विटामिन टैबलेट्स नेक्स्ट वच्चेसी मनकु दींट्लो वच्चेसी इवि एदी फिलिम कोटेड अंटे मेट्रोनिडाजोल टैबलेट मेट्रोनिडाजोल टैबलेट अंटे फिलिम कोटेड गो ई विधंगा फिलिम कोटेड अंटे पूर्तिगा फिलिम तो अंटे फिलिम कोटेड अंटे कलर्स अन्नमाट ओक रकमैन एक्सिपिएंट याड चेयडम वल्ल ई विधंगा वस्तुंदि नेक्स्ट थिंग वच्चेसी चीवगुल टैबलेट चीवगुल अंटे मनमु इला मन इक् सैड कमंटारो सफरी चूड़ आ टाबेट चीवबल टाबेट चीवबल टाबेट मन को इधी विधा उ मनमेंदी मन दी डैरक्ट लोपल की इनर्ट लेम दी चूसनी मैं अभी चीवबल टाबेट नैक्स्ट सबलिंगल टाबेट सबलिंगल अंटे मेता विक्स उ चूड़ इलांट इलांट यूज टैबलेट्स कंप्रेस्ड मल्टीपल कोटेड टैबलेट चियाबुल टैबलेट सबलिंगल टैबलेट इधी नेक्स्ट थिंग मनमु लेवी एग्जांपल चूपे फील्स फर्स्ट पाउडर उंटदी कदा आ पौडर ड्रग पौडर दाखी अनी यानी सिरप ऐडी अभी अनी एट स्टिकी स्टिकी अब दूसरे रोल अब फिम अत फिल एटाई फिल एग्जापल चूपे ना दर अदाट लेवी नैक्स्ट एपड़ा चूंता नैक्स्ट मन को कैपूल चूद नैक्स्ट कैपूल कैपूल विधा अने मन टाबेट कोटेड अनकोटेड टाबेट्स अटा कदा अनकोटेड टाबेट्स अंत यह विधा लाइन उठाएँ अंत इवे को अनकोटेड अनकोटेड टाबेट्स अन्ट इधर अनकोटेड टाबेट्स इन कोटेड टाबेट्स अंटेमो लाइन उूँगी प्लेन चूस टाबेट्स नैक्स्ट वो कैपूल कैपूल वे टू टाइप उदी आड मेनली कैपूल जिलाटिन मेडअप अभी वे आड जिलाटिन साफ्ट जिलाटिन हार्ड जिलाटिन कैप्सूल्स एला उंटे सॉफ्ट जिलाटिन कैप्सूल्स एला उंटे चूद्दाम असल मन कैप्सूल्स एला उंटाई मीकु लाइव लोने चूपिस्तानु डायग्राम कूडा अवसरं लेदु सॉफ्ट गा अयिते एला उंटदि हार्ड गा अयिते एला उंटदि अनेसि कोन्नि कैप्सूल्स लो एमुंटाई कोन्नि कैप्सूल्स लो ग्रानुल्स उंटाई कोन्नि कैप्सूल्लल्लो मनकु पौडर उंटाई इदिगोंडि ई विधंगा इदेमो हार्ड जिलाटिन कैप्सूल इदेमो सॉफ्ट जिलाटिन कैप्सूल कोई जेल्ली उठाएँ कैप्सूल्स जेल्ली जेल्ली इला पटक जेल्ली उठाई इदेमो हार्ड इदेमो सॉफ्ट इधर प्रेस लपल को प्रेस लपल को पोटे चूँ दींट मन को दींट मन के दींट मन को पाउडर पाउडर अदे कैप्सूल वेल्स ఒక దాంట్లో వచ్చేసి పౌడర్ ఒక దాంట్లో వచ్చేసి గ్రానులస్ మనం అబ్జర్వ్ చేస్తా ఉంటాము సమ్ దాంట్లల్లో పౌడర్ ఉంటది సమ్ దాంట్లల్లో గ్రానులస్ ఉంటాయి ఈ విధంగా సాఫ్ట్ జిలాటిన్ క్యాప్సూల్స్ హార్డ్ జిలాటిన్ క్యాప్సూల్స్ అనేసి టు టైప్స్ ఉంటవి నెక్స్ట్ మనకు వచ్చేసి లోజింజల్స్ నథింగ్ బట్ మన స్టెప్సిల్స్ అండి మన స్టెప్సిల్స్ ఉంటాయి కదా మన స్టెప్సిల్స్ దినమా గొంతు గర్గర అయినప్పుడు జలుబు అయినప్పుడు స్టెప్సిల్స్ అనేవి మన చివర్స్ ని గుర్తుపెట్టుకోవాలి అంతే
अदे सपोजिटर सपोजिटर अंटे बुलेट बुलेट शेप उठाइवी बुलेट शेप कॉनिकल बुलेट शेप इवेपू यूजर वेजिनल यूरिथ्रल इन्फेक्शन अदा अभी अब यूरिथ्रल इन्फेक्शन अब इवी सपोजिटर्स अने यूज जरूत इदी इपड़े सॉलिड डोसेज फॉर्म गुरी मोतम इपू लिक्विड डोसेज फॉर्म्स चूदा लिक्विड डोसेज फॉर्म सस्पेंशन्स एमल्शन्स एलिक्सर्स सिरप्स लिंचर्स ड्रॉप्स लोशन्स इवन्नी वस्ताई कदा इपड़ लिक्विड डोसेज फॉर्म गुरिंची डिस्कस चेद्दाम इपड़ वच्चेसी लिक्विड डोसेज फॉर्म लिक्विड डोसेज फॉर्म लो मनकु एक्वस सोल्यूशन अंटे मनकु ड्रग उंटदी नेक्स्ट ड्रग तो पाटु वाटर उंटदी वाटर प्लस प्रिजर्वेटिव्स प्रिजर्वेटिव्स अंटे फर् एग्जांपल आयोडीन उंटदी कदा मनकु ड्रेसिंग एदैना दब्बल तगिलिनप्पुडु ड्रेसिंग चेस्तारु अदि ओटी पोविडान కోవిడాన పౌడర్ ఉంటది ఇంకొకటి అది రిమూవర్ ఉంటది ఈ విధంగా అదే ఇది లిక్విడ్ లో ఉంటది లిక్విడ్ రూపంలో ఉంటది ఇదేమో సాలిడ్ రూపంలో ఉంది పౌడర్ అయోడిన్ అనేది అది లిక్విడ్ రూపంలో ఉంటది మనకు డ్రెస్సింగ్ చేయడం కోసం ఇది యూజ్ చేస్తారు సొల్యూషన్ నెక్స్ట్ సస్పెన్షన్ సస్పెన్షన్స్ అంటే ఇన్సాల్యుబుల్ డ్రగ్ డ్రగ్ అనేది ఇన్సాల్యుబుల్ ఉంటది ప్లస్ వాటర్ प्लस वाटर सस्पेंशन सिरप चूपी सस्पेंशन सिरप्स चूँगी सस्पेंशन लिक्विड डोसेज फॉर्म कदा सिरप्स सस्पेंशन इला मन को आलरे मन वीट उठा मन अंत अबर्व सस्पेंशन नेक्स्ट एमल्शन मिक्सचर टू इमिजबल लिक्विड्स इमिजबल अंटे रेंडु इमिजबल अवन्नमाट सेपरेट सेपरेट उंटाई मीकु अदि कूडा चूपिस्ता ए विधंगा अनेसि मीकु इंट्लो कनिपिस्तुंदो लेदो इक्कड नेमो सालिड सालिड गा उंदि इक्कड नेमो लिक्विड लिक्विड गा उंदि मीकु दींट्लो अंत क्लियर गा लेदु इदिगोंडि किंद नेमो सालिड सालिड गा उंदि पैन लिक्विड लिक्विड गा अंटे टू इमिजबल लिक्विड्स अंटे इदि इदि अनेदि मिजबल अव्वदु एलिक्सर्स सिरप्स सिमिलर अंडी रेंडु सिमिलर बट सिरप लो वच्चेसि मनकु एमुंटुंदि आल्कहाल अनेदि उंडदु इंदुलो नो आल्कहाल दींट्लो आल्कहाल अनेदि याड अवुतदि इदे डिफरेंस एलिक्सर्स की सिरप्स की मेन डिफरेंट एंटंटे आल्कहाल ओकटि ड्रग उंटदि प्लस आल्कहाल उंटदि प्लस सिरप उंटदि इंदंटे पिल्ललकु कदा फ्लेवरिंग एजेंट ऐडन रू सेम दींट आलहल दींट आलहल आलहल उलहल लेने विधानों चूपा इधर इंट आलहल मन की इंट आल मन की दींट कूड़ी दींट आलहल आलहल उल्लमेंटे को मे सिरप्स ऐडे पिलू सिरपे पड़कटर कदा एंकं आलहल उम्मीदों वाले रकम मत वस्तुद अभी दींट आलहल ले चूँ सस्पेंशन ఆల్కహాల్ లేంది ఇదిగోండి ఈ విధంగా సస్పెన్షన్స్ ఎమల్షన్స్ అనేసి మనం ఉంటది మనం అబ్జర్వ్ చేయము ఇది ఆల్కహాల్ ఉండది ఇది ఆల్కహాల్ వితౌట్ ఆల్కహాల్ ఇట్లా ఈ విధంగా అండి నెక్స్ట్ టింక్చర్స్ టింక్చర్స్ అంటే ఇవి సిరప్స్ లిక్విడ్ మెంట్ ఫర్ లైక్ స్లోలీ ఫర్ స్మూతింగ్ అదే కోడెన్ టింక్చర్స్ ఫర్ ఎగ్జాంపుల్ కోడెన్ టింక్చర్స్ ఇవేంది ఇది ఈ టింక్చర్స్ అనేది విస్కస్ సిరప్స్ విస్కస్ గా ఉంటది పట్టుకుంటే విస్కస్ విస్కస్ గా ఉంటది విస్కస్ లిక్విడ్ మెంట్ టు ఇంగోటి విస్కస్ ఉండడం వల్ల ఏమవుతది మనకు నోట్లో వేసినంబడే అది అనేది ఎల్లదన్నమాట స్లోగా ఎల్తది లోపలికి ఫర్ ఎగ్జాంపుల్ అది వచ్చేసి కోడెన్ టింక్చర్స్ అది నెక్స్ట్ వచ్చేసి డ్రాప్స్ డ్రాప్స్ వచ్చేసి మనకు దీంట్లో కొన్ని డ్రాప్స్ ఉంటాయి ఫస్ట్ వచ్చేసి మనం ఓరల్ గా తీసుకునేది ఎక్స్టర్నల్ గా తీసుకునేది డ్రాప్స్ ఓరల్ గా తీసుకోవడం ఏంది అనుకుంటారా కంపల్సరీ పోలియో డ్రాప్స్ వేసుకోవాలి కదా అది పోలియో డ్రాప్స్ నెక్స్ట్ ఎక్స్టర్నల్ అంటే ఇయర్ డ్రాప్ ఐ డ్రాప్ నోస్ డ్రాప్ ఇదిగోండి ఈ విధంగా డ్రాప్ ఇయర్ డ్రాప్ ఐ డ్రాప్ రెండోకటే ఇది ఇయర్ ఐ నోస్ లో సమ్ టైమ్స్ చిన్న పిల్లలకు నోస్ లో కూడా యాడ్ చేస్తుంటారు
డ్రాప్ ఇవి వచ్చేసి లిక్విడ్ డోసేజ్ ఫార్మ్స్ గురించి ఈ విధంగా సస్పెన్షన్ ఎమల్షన్ సెలిక్జెల్ సిరప్స్ టింక్చర్స్ సస్పెన్షన్స్ అంటే ఇన్సాల్యుబుల్ డ్రాగ్ నెక్స్ట్ ఎమల్షన్స్ అంటే టూ ఇమ్యూటబుల్ లిక్విడ్స్ ఎలిక్సర్స్ సిరప్స్ సేమ్ బట్ ఎలిక్సర్స్ లో వచ్చేసి ఆల్కహాల్ ఉంటది సిరప్ లో వచ్చేసి ఆల్కహాల్ ఉంటది లింక్చర్స్ లో వచ్చేసి కోడన్ లింక్చర్స్ డ్రాప్స్ వచ్చేసి మనకు ఎక్స్టర్నల్ గా యూజ్ చేసేది ఓరల్ గా యూజ్ చేసేది ఈ విధంగా నెక్స్ట్ వచ్చేసి మనన్స్ గురించి చూద్దాం లోషన్స్ ఇంజెక్షన్స్ ఏ విధంగా ఉంటదో చూద్దాం లోషన్స్ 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 లో మనకు వచ్చేసి కొన్ని ఏందో కొన్నేమో స్కిన్ కు బాగా రబ్ చేస్తాము కొన్నేమో స్కిన్ కు అనేది రబ్ చేయము అప్లై చేస్తాం జస్ట్ లోషన్స్ టూపీ అప్పుడు అంటే స్కిన్ నుండి పెయిన్ రిలీఫ్ మరి మనం జండుపాము ఉంది జండుపాము అనేది ఇక్కడ బాగా పెట్టుకొని ఇట్లా బాగా రబ్ చేస్తాం ఇలా అని ఇలా అన్నాం కదా పెట్టి బాగా ఇలా ఇలా రబ్ చేస్తాం కదా అట్లా రబ్ చేసేది ఉంటే మామూలుగా అప్లై చేసేది ఉంటుంది ఇదిగోండి ఈ విధంగా లోషన్స్ ఈ విధంగా ఇట్లా అప్లై చేస్తారు మామూలుగా ఇట్లా అప్లై చేస్తారు అలాంటి నెక్స్ట్ ఇంజెక్షన్స్ ఇంజెక్షన్స్ వచ్చేసి మనకు వీనస్ ఇంట్రా వీనస్ ఇంట్రా మస్కులర్ అండ్ సబ్టోటోనియస్ ఈ టైప్స్ ఆఫ్ ఇంజెక్షన్స్ ఉంటాయి మజిల్స్కి ఇస్తారు వీన్స్కి ఇస్తారు ఓన్లీ స్కిన్కే ఇస్తారు మామూలు ఇంజెక్షన్స్ అయితే ఏమవుతారు మనకి ఇక్కడ స్కిన్కు ఇక్కడ ఇస్తారు లేదు అంటే వీన్స్కి అంటే ఇక్కడ ఇస్తారు కొన్ని ఏమో మజిల్స్కి ఇస్తారు ఎందుకంటే అవి మనం పెయిన్ తట్టుకోలేమనేసి కొంతమంది మక్కు కనేసి మజిల్స్కి ఇవ్వడం జరుగుతుంది ఇవి వచ్చేసి ఇంజెక్షన్స్ ఇంట్రా వీన్స్ అంటే మనకి ఇట్లా వీన్స్ వెతికి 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 ఇవ్వరా అంటే అవి ఇట్లా వెతికి వెతికి ఇట్లా వీన్స్కి ఇవ్వడం ఇంకోటి మజిల్స్ మక్కుకి ఇస్తారు కదా మక్కు ఇంజెక్షన్ అనేసి అట్లా నెక్స్ట్ ఇన్ సబ్టోటోనియస్ సబ్టోటోనియస్ అంటే మామూలుగా రెగ్యులర్ ఇంజెక్షన్స్ ఇచ్చేటివి ఇక్కడ ఇస్తారు కదా అవి ఈ విధంగా వచ్చేసి మనకి ఇప్పుడు లిక్విడ్ డోసేజ్ ఫార్మ్స్ ఇవి నెక్స్ట్ మనము వచ్చేసి సెమీ సాలిడ్ డోసేజ్ ఫార్మ్స్ గురించి చూద్దాం సెమీ సాలిడ్లో వచ్చేసి మనకు ఆయింట్మెంట్స్ అవి ఉంటాయి కదా అది నెక్స్ట్ వచ్చేసి సెమీ సాలిడ్ డోసేజ్ ఫార్మ్ సెమీ సాలిడ్ డోసేజ్ ఫార్మ్లో ఆయింట్మెంట్స్ క్రీమ్స్ పేస్ట్ జెల్ ఆయింట్మెంట్ అంటే అందరికీ రెగ్యులర్గా చూస్తుంటారు ఆయింట్మెంట్స్ దాంట్లో ఏముంటుంది డ్రగ్ ఉంటుంది బేస్ సాఫ్ట్గా ఉంటుందంట ఆయింట్మెంట్ వచ్చేసి మనకు సాఫ్ట్గా ఉంటుందండి ఈ విధంగా ఆయింట్మెంట్స్ నెక్స్ట్ క్రీమ్స్ క్రీమ్స్ ఏ విధంగా ఉంటాయి మనం క్రీమ్స్ అప్లై చేస్తూ ఉంటే డ్రగ్ ఉంటుంది బేస్ ఏ విధంగా ఉంటాయి అంటే వాటరీ ఆయిల్ అంటే మనకు ఆ క్రీమ్ ఏ విధంగా ఉంటుంది చూడండి సమ్ క్రీమ్స్ ఉంటాయి కదా మనం ఇంట్లో క్రీమ్స్ యూజ్ చేస్తాం కదా ఇట్లా ఎందుకంటే కొంచెం వాటరీ ఆయిల్ అంటే కొంచెము ఆయిల్ ఆయిల్గా ఆయిల్ ఆయిల్గా ఆ విధంగా ఉండడం క్రీమ్స్ ఈ విధంగా నెక్స్ట్ పేస్ట్ అంటే వాటర్ని అబ్జర్వ్ చేసే పేస్ట్ పేస్ట్ అంటే మన ఎగ్జాంపుల్ టూత్ పేస్టేనండి వాటర్ని అబ్జర్వ్ చేసే మనము బ్రష్ కట్టుకుని వాటర్ వస్తే జెల్స్ అంటే ఇదిగోండి ఈ విధంగా నీకు అది ఓపెన్ చేసి ఏ విధంగా జెల్లీ జెల్లీ జెల్ ఇగో టూత్ ఉంటే ఈ విధంగా జెల్ జెల్ ఈ విధంగా వస్తుంటాయి జెల్స్ అంటే జెల్లీ జెల్లీగా ఆయిల్ ఆయిల్గా ఉంటుంది కదా ఇలా ఈ విధంగా ఆయింట్మెంట్స్ అనేది మనం రెగ్యులర్గా ఇంట్లో ఆయింట్మెంట్స్ యూజ్ చేస్తారు కదా ఆయింట్మెంట్సే ఇవి ఆయింట్మెంట్స్ ఈ విధంగా నెక్స్ట్ క్రీమ్స్ క్రీమ్స్ అంటే మనకు వచ్చేసి మనము క్రీమ్స్ అప్లై చేసే వాటరిన్ పేస్ట్ మన టూత్ పేస్ట్ జెల్ అంటే ఇందాక చూపించినగా జెల్లీ జెల్లీగా ఇదిగోండి ఈ విధంగా జెల్లీ జెల్లీగా ఉండడం ఇది నెక్స్ట్ వచ్చేసి ఇన్హలర్ డోసేజ్ ఫామ్స్ గురించి చూద్దాము ఇన్హలర్ డోసేజ్ ఫామ్లో వచ్చేసి మనకు ఇన్హలర్ ఇన్హలర్ అంటే చిన్నపిల్లలకు పెద్దవాళ్ళకి అయినా ఎవరికైనా నెబులైజర్స్ పెడతారు చూడండి చూడండి ప్రెస్డు మీటర్ డోస్ ఇన్హలర్ ఉంటుంది చూడు అది డ్రగ్ అనేది ఇట్లా మనం ప్రెస్ చేయడం వల్ల లంగ్స్ కోల్లోకి వెళ్ళి లంగ్స్లో మనకు అనేది రిలాక్స్ అవుతుంది ఇంకోటి చిన్నపిల్లలకు నెబులైజర్ పెడతారు మూతికి ముక్కుకు కవరేటట్లు పెడతారు నెబులైజర్ అది ఇంకోటి రోటా హాలర్ అంటే ఇది సేమ్ టు ఇన్హేలర్ లాగానే ఉంటుంది అది గ్లాస్ ఉంటుంది అన్నమాట ఆ విధంగా ఇన్హేలర్స్ ఇప్పుడు వచ్చేసి ఈరోజు క్లాస్ వచ్చేసి డోసేజ్ ఫార్మ్స్ గురించి మీరు అడిగారు కాబట్టి
ఇంతకుముందుకు నేను ఫార్మకోగ్నసీ క్లాస్ చేసిన, ఇప్పుడేమో సూటిక్స్ క్లాసిఫికేషన్ ఆఫ్ డిఫరెంట్ డోసెస్ ఫార్మ్స్ గురించి, టైప్స్ ఆఫ్ డోసెస్ ఫార్మ్ గురించి ఈరోజు. నెక్స్ట్ వచ్చేసి నెక్స్ట్ క్లాస్లో వచ్చేసి నెక్స్ట్ యూనిట్ గురించి డిస్కస్ చేస్తాండి. ఈరోజు వచ్చేసి ఈ విధంగా మీకు ప్రాక్టికల్గా చూపించాలని, ప్రాక్టికల్గా చూపించిన అంటే సింపుల్ వేలో జస్ట్ పాస్ అవ్వాలనే అభ్యర్థుల కోసమే నేను ఈ క్లాసులు చెప్పడం జరుగుతుంది. మీరు అడిగారు కాబట్టి మీ గురించి నేను టైం తీసుకొని ఈ క్లాసులు చెప్పడం జరుగుతుంది. మీకు ఏంటంటే మీకు సింపుల్ వేలో ప్రాక్టికల్గా చెప్తే మీరు ఓన్గా రాసే కెపాసిటీ ఉంటుంది కాబట్టి ఆ విధంగా కొంచెం మెటీరియల్ కూడా డిస్ప్లే మీద వస్తుంటుంది. ఆ నోట్స్ రాసుకొని కూడా మీరు ఎగ్జామ్కి ప్రిపేర్ అవ్వచ్చు. లేదంటే సింపుల్ వేలో ఎట్లా గుర్తుపెట్టుకోవాలి, ఎట్లా మన రెగ్యులర్లో ఇంట్లోనే మనం ఏ విధంగా ఉంటుంది అనేది చూపించినాం కదా, అది ఇదే అండి. ఈరోజు నచ్చింది అనుకుంటున్నాను, నచ్చితే లైక్ చేయడం మర్చిపోకండి, మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ అవర్ ఛానల్. థ్యాంక్.